మండలం అరికెర గ్రామంలో ఈరోజు రంగస్వామి జాతర సందర్భంగా జాతర లాగుతున్న సందర్భంలో కరెంటు తీగలు తగిలి 2 మృతి, ఒకరికి తీవ్ర గాయాలు. శివ మరియు ఇంకొక వ్యక్తి మృతి. కురువ చంద్ర అనే వ్యక్తికి తీవ్ర గాయాలు. ఆలూరు ప్రభుత్వ ఆసుపత్రికి తరలించడం జరిగింది. లైట్ తీయకుండా అట్లా ఇచ్చినారు. కరెంట్ పట్టుకొని మొత్తం అందరికీ చేట కొట్టేసింది. చేరు పట్టుకున్న మాత్రం చేట ఏ ఊరు? అరిచారు. కరెంట్ తీయలేదా? కరెంట్ తీయలేదు. నీ పేరు? నా పేరు రామాజన్. ఎంతమంది వచ్చి కానీ చాలా మంది ఎవరు స్పందించలేరని చెప్పు. హాస్పిటల్లో ఎంతమంది అయినారు? ఇప్పుడు ఎంతమంది కరెంట్ షాక్ తగిలింది? దాదాపు 5 మందికి. చూడండి సార్.